台語字真趣味，鄉親啊，已經進入著梅雨的季節囉。梅雨的台語有幾若種的講法：梅仔雨、蒙種雨、連理雨、黃酸雨。台灣佇咧5月佮6月雨季所落的雨，定定持續真濟工。這段時間拄好拄著梅仔的採收期，所以叫梅仔雨。啊，這段時節24節氣來到芒種，所以嘛叫芒種雨。這種芒種雨會長期，而且相連紲落一段時間，甚至會落超大雨，造成災害。所以嘛捌聽老一輩序大講，這是連理雨。華語咧形容雨落真粗真大，嘛是用這兩字大雨淋漓。啊，為啥物嘛叫黃酸雨咧？講酸是梅仔的原味，加上這個時節梅仔熟囉、反黃囉、愛挽囉。啊，當然嘛佮長期落雨、澹濕、物件種的生菇反酸反黃有關係。今仔日的台語字：梅仔雨、蒙種雨、連理雨、黃酸雨，實在真趣味。